আমরারে আল্লাহ তাআলা সহি সালিম ভাবে দুই হাত, দুই পা, দুই চোখ, সমস্ত অঙ্গ প্রত্যঙ্গরে সহি সালিম রাইখা আল্লাহ তাআলা আমাদেরকে দুনিয়াতে পাঠাইছেন যেমনে খুশি চলবার লাগি, যেমনে খুশি চলবার লাগি। আল্লাহ তাআলার যে হুকুমগুলা আছে, এই হুকুমগুলা যদি আপনে আমি ঠিকমতো এই 3.5 দিনের জিন্দেগিতে যদি পালন করে যেতে পারি, তাহলে আপনে আমি সফল। আর না অইলে জনাব, আপনার আমার কম বয়সী অনেক মানুষ কবরের মধ্যে গেছে, বাপর আগে পুত গেছে, হায় হায়, দাদার আগে নাতি গেছে গিয়া। হাদি হাদি একটা নাম হুনতাছইন আপনারা খালি এখন, ঠিক কি না? জোয়ান ফুলা, তরতাজা ফুলা, বিয়া শাদি করছে, বাচ্চা একটা আছে মাত্র মনে হয় 6-7 মাসের বাচ্চাটা, অখনো আব্বা ডাকা হিকছে না বালা করিয়া। ই বেডালা দে মরবো, কুনু কথা আছিল নি? মউত জনাব আপনার আমার পিছে লাগাইল। এই দুনিয়াটা যেমনে মন ধরে এমনে চালাইবার লাগিন না, এই দুনিয়ার হিসাব নিকাশ কইরা চালাইতে অইবো জনাব। جگہ جی لگانا اے دنیا نہیں ہے، اے عبرت کی جا ہے، تماشا نہیں ہے۔ ওহে তো ঘুরাইবার লাগিন ই সময় দুনিয়াতে আনার বায়। দুনিয়ার প্রতিটা মুহূর্ত, প্রতিটা সময় যদি আমরা কাজে লাগাইতে পারি, যদি আমরা কাজে লাগাইতে পারি, যে যত বেশি কাজে লাগাইতে পারছি, আখেরাতের জিন্দেগি তার তত বেশি সৌন্দর্য অইছে। আর যে কামো লাগাইতাম পারছি না, আমরার জন্য হায় আফসোস করা ছাড়া কোনো পথ থাকবে না। একটা দিনের মধ্যে কয়টা ঘন্টা? 24টা ঘন্টা। দিনের 24টা ঘন্টা। ও জনাব, হিসাব কইরা দেখইন চাইন কয় ঘন্টা ঘুমাইছইন? মিনিমাম 8 ঘন্টা ঘুমাইতা কইন। তে 24-এর 3 8-এ 24, 8 ঘুমাইছইন। 8 গেছে কামে কাজে, 8 গেছে গিয়া আপনার অহেতুক আড্ডা বাড্ডায়। তে দেখইন চাইন, এই 8 ঘুমাইয়া কাটাইলা, 8 দুনিয়াই লইয়া কাটাইলা, 8 আড্ডা মাইরা কাটাইলা, একদিন শেষ। পোলাপাইন্তে তো অখন আমরা মোবাইল পাইলিছি, ই 8 ঘন্টা এরার মোবাইলো বেশি যায়। বাপে কয়, "বাত্তি লিবা, 10টা বাজছে," কয়, "লিবাইছি।" কমলির তলে হামাইয়া হে দেখে মোবাইল। দেখতে দেখতে কয়টা বাজে? 3টা, 2টা রাইত। এমন হয়নি না হয় না? হয়। ও জনাব, আমি হিসাব দেখাইতাম চাইতেছি আপনাদেরকে। এই 3 8-এ 24-এর মধ্যে যদি আপনার আমার হায়াতে জিন্দিগি হয় 60 বছরের, তাইলে 3 20-এ 60, আপনার হায়াতে জিন্দিগির এই অংশ শুধু 20টা বৎসর শুধু ঘুমাইয়া কাটাইছইন, 20টা বৎসর আপনার খেতে খামারে কাটাইছইন, আর 20টা বৎসর আড্ডা মাইরা কাটাইছইন। আল্লাহরে দিলা হক্কা। এই জন্য জনাব, আমাদের উচিত সময় বার কইরা নেওয়া। সময়রে যে যত বেশি দাম দিছে, ততই সে কামো লাগছে। স্কুল কলেজো পরীক্ষার সময় বাংলা দ্বিতীয় পত্র, ইংরেজি সেকেন্ড পেপারের মধ্যে ছাত্ররা কয়, সবচেয়ে বেশি ইম্পর্টেন্ট অইল সময়ের মূল্য রচনা। কোন রচনা? সময়ের মূল্য। আপনারা যে সময় পড়ছিলা, মনটা এলো, সময়ও আছিল, সময়ের মূল্য রচনা পরীক্ষাত আয় খুব বেশি। Value of time, সময়ের গুরুত্ব। এই জন্য সময়ের গুরুত্ব দিয়া যদি আল্লাহ তাআলার সাথে আমরা সম্পর্ক করতে পারি, আল্লাহর ডর আর ভয় ভিতরে রাইখা ইমানটারে মজবুত করার চেষ্টা করতে পারি, তাইলে অবশ্যই ইখান লাস্টিং করবো, না অইলে লাস্টিং করতো না। ভয় থাকতে অইবো। বলে, আল্লাহর ভয় খালি আল্লাহ আল্লাহ জিকির করলে অইবো নি? কোরআনের আয়াত, "ফাযকুরুনি আযকুরকুম, ফাযকুরুনি", যদি তোমরা আমার জিকির করো, আযকুরকুম, তাহলে আমি তোমাদের জিকির করব। তা আমরা যদি আল্লাহ আল্লাহ কইতে, আল্লাহ কিতা আমরারে কইবা, "বন্দা, বন্দা, বন্দা"? ইটা নি? না। আল্লাহরে স্মরণ করার অর্থ অইলো আল্লাহ তাআলার যে হুকুম আহকামগুলা আছে, এই হুকুম আহকামগুলারে আমরা আল্লাহ তাআলার হুকুম আহকামগুলারে পালন করা। আল্লাহ আমরারে কেমনে স্মরণ করবা? আল্লাহ তাআলার নিয়ামত আমাদেরকে দিয়া দিয়া আল্লাহ তাআলা স্মরণ করবা। যদি আল্লাহ তাআলা নিয়ামত যেগুলা আমাদেরকে দিছেন, নিয়া যাইন যদি, কেউ আর কইতা পারতেন না। রাত্রে বালা ঘুমাইছইন, সকালে উঠতে চাই দেখইন, ই আত আর ই পাও লড়ে না। কেউরে কিছু কইতা পারবায় নি? কইতা চাই না। আল্লাহ তাআলা যে আমাদেরকে নেক হায়াত দিছেন, সুস্থতার হায়াত দিছেন, ইখানের কদর যদি আমরা না করি, তাহলে সমস্ত কিছুই আমাদের নষ্ট হবে, বৃথা যাবে। সর্ব বিষয়ে আমরা সব আগে আমরা চিন্তা করব যে আল্লাহর হুকুম আর নবীর তরিকা এখানে আছে কিনা। দুনিয়ায় যেখানে যাক, আল্লাহর হুকুম এবং নবীর তরিকা যদি আমি বুঝি না, ওলামায়ে কেরাম আছইন, ওলামায়ে কেরামের সংস্পর্শে যাইতাম, পরামর্শ নিতাম যে ইখানের মধ্যে আমি ইখান করতাম চাইতেছি, ইখানের মধ্যে আল্লাহর হুকুম আর নবীর তরিকা আছে কিনা। আমরা তো ইটা তুকাই না, ইটা তুকাই না আমরা। কিন্তু যদি আল্লাহর হুকুম আর নবীর তরিকা থাকে, দুনিয়ায় যেছাখান যাউক, যেছা বেজার হোক, এর যায় আসে না। যেমন কবি বলেন, "سارے دنیا کو مخالف کچھ نہیں نقصان ہے، سارے دنیا کو مخالف کچھ نہیں نقصان ہے، غم نہیں ہے، در نہیں ہے، رب میرا رحمان ہے۔" আল্লাহ আমার সাথে আছেন। আমি বেইসলামিক কোনো কাম করতাম না, বিদআতি কোনো কাজ করতাম না। ফুলায় মাছ মাইরা আনছে, বাপেও খাইছইন, মায়েও খাইছইন, খাইয়া কইন, "আজকে বহুত দিনে পেটটা ভইরা খাইছি, খাইন যাইছার মাছ।" বাবায় জিগাইন না ইয়া যে ফুতে দে মাছ মাইরা আনলো, কার বেটার ক্ষেত থেকে মাছ মাইরা আনছে, কার খাইঞ্জার থেকে, জিগাইন না। ইখান তাহকিক করতাম। ও জনাব, হালাল খাবার যদি পেটের মধ্যে না রাখেন, তাইলে এবাদত বন্দিগিতে মজা আসবে না, এবাদত কবুলও হবে না। এই জন্য সর্ব অবস্থায় আমরা আল্লাহর ডর আর ভয় ভিতরে রাখবো।